Gospodin s vama. I s duhom tvojim. Čitanje Svetog Evanđelja po Marku. Slava tebi, Gospodine. U ono vrijeme, kad se Isus lađom ponovo prebacio prijeko, zgrnu se k njemu silan svijet. Stajao je uz more. I dođe, gle, jedan od nadstojnika sinagoge imenom Jair. Ugledavši ga, padne mu pred noge, pa ga usrno moljaše. Kćerkica mi je na umoru, dođi, stavi ruke na nju da ozdravi i ostane u životu. I pođe s njima. A za njim je išao silan svijet i pritiskao ga. A neka je žena 12 godina bolovala od krvarenja, mnogo pretrpjela od pustih liječnika, razdala sve svoje i ništa nije koristilo. Što više, bivalo joj je sve gore. Čuši za Isusa, priđe mu među mnoštvom od ostraga i dotaknu se njegove haljine. Mislila je, dotaklem li se samo njegovih haljina, bit ću spašena. I odmah prestane njezino krvarenje, te osjeti u tijelu da je ozdravila od zla. Isus odmah u sebi osjeti da je iz njega izišla sila, pa se okrenu usred mnoštva i reče, tko se to dotaknu mojih haljina? A učenici mu rekoše, da vidiš kako te mnoštvo odasvud pritišće i još pitaš, tko me se to dotaknu? A on zaokruži pogledom da vidi onu koja to učini. Žena sva u strahu i trepetu, svjesna onoga što joj se dogodilo, pristupi i baci se predanj pa mu kaza sve po istini. On joj reče, kćeri, vjera te tvoja spasila. Pođi u miru i budi zdrava od svojega zla. Dok je Isus još govorio, eto nadstojnikovih s porukom. Kći ti je umrla. Čemu dalje mučiš učitelja? Isus je čuo taj razgovor, pa će nadstojniku, ne boj se, samo vjeruj. I ne dopusti da ga itko drugi prati osim Petra i Jakova Ivana, brata Jakovljeva. I dođu u kuću nadstojnikovu. Ugleda buku i one koji plakahu i naricahu usav glas. Uđe i kaže im, što bučite i plačete? Dijete nije umrlo, nego spava. A oni mu se podsmjehivahu. No on ih sve izbaci, uzme sa sobom djetetova oca i majku i svoje pratioce, pa uđe onamo gdje bijaše dijete. Primi dijete za ruku govoreći talita kum, što znači, djevojko, zapovjedam ti ustani. I djevojka odmah usta i poče hodati. Bijaše joj 12 godina. I u tren ostadoše zapanjeni u čudu velikom. On im dobro poprijeti, neka toga nitko ne dozna, i reče da djevojci dadnu jesti. Riječ Gospodnja. Slava tebi, Kriste.사랑하는 형제 자매 여러분, 오늘 전례는 마르코 복음을 우리들에게 제시하고 있습니다. 이 복음은 조금은 긴 복음이지만 구체적입니다. 이 복음 말씀에는 숨겨진 메시지가 있습니다. 이 복음 말씀은 인간의 불가능, 죽음 앞에서의 무능해지는 모습을 보여주고 있습니다. 하지만 신앙의 관점으로 그 지평이 정결하게 될 수 있다는 것을 보여줍니다. 오늘 복음에서 첫 번째 부분에서 들려주는 것은 예수님 주위에 많은 사람들이 모여들었다. 이유는 그분 곁에 있고 싶었기 때문입니다. 그 자체로서 이것은 부정적인 것은 아닙니다. 그리 나쁘지 않죠. 하지만 그 자체로서
어떤 위험을 수반하고 있습니다. 물론 주님 곁에 모두가 모여 있었습니다. 그러나 거기에 한 사람만 예수님 앞에 무릎을 꿇고 도움을 청합니다. 우리들의 인생을 보겠습니다. 우리는 삶을 살아가면서 얼마나 자주 예수님을 찾으면서도 예수님을 짓누르고 있는 것은 아닌가? 우리는 잘 모르면서 우리도 모르게 예수님께 수모를 드리는 것은 아닐까? 그분께서 우리를 인도하도록 하지 못하고 우리가 그분을 끌고 가는 것은 아닌가입니다. 우리들의 각 본당에서 하는 행렬을 볼 수 있습니다. 우리는 행렬을 하다 성체 거동이나 혹은 성모상을 모시고 행렬하다 보면 사람들은 서로 앞으로 가려고 서로 성체나 성모상 곁에 가려고 막 서로 밀칩니다. 밀쳐대면서 무질서를 만들어냅니다. 이것은 좋지 않은 모습입니다. 이것은 사람이 가장 중요한 그분이 계심에도 불구하고 서로 앞서가겠다고 밀치면서 다른 사람들을 짓밟는 모습입니다. 그래서 많은 군중이 그 거룩한 곳 앞에서도 하느님 앞에 있다는 것을 모르고 그것을 잊어버리고 서로 다른 사람들을 짓누르고 앞서가려고 합니다. 이것은 열린 마음으로 하느님께 가는 좋은 모습이 아닙니다. 한 신학자, 지혜로운 분이 어느 저서에서 이런 말을 했습니다. 하느님께서는 초와 같아서 우리가 무엇인가 원할 때만 그 초에 불을 당기는 모습처럼 변해버렸다라고 했습니다. 형제자매 여러분, 하느님은 우리가 원하는 시간에 촛불을 당기는 그런 초가 아닙니다. 우리는 바로 그분의 손에 들려있는 도구일 뿐입니다. 그분이 우리들의 도구가 아닙니다. 그분께서 우리들을 도구로 활용하고 싶어 하십니다. 구원 계획을 위해서 사용하고 싶어 하십니다. 그 의미는 우리가 믿어야 하고 그분께 온전히 그분의 인도에 온전히 의탁해야 합니다. 그분은 사랑으로 우리를 창조하셨고 그 사랑으로 우리를 당신께로 구원으로 끌어들이고자 하십니다. 오늘 복음의 두 번째 부분에서 그 여인에 관해서 말씀하십니다. 그 여인은 예수님의 옷자락 작은 부분만을 만졌습니다. 그것으로 그 여자의 모든 삶을 바꿔 놓는 것으로 충분했습니다. 아주 흥미로운 것은 예수님께서 어떤 특별한 직접적인 기적이나 이적을 행하시지 않았습니다. 당신의 현존 자체로서 이 질병, 병의 악령을 병마를 쫓아내셨습니다. 여기서 우리들의 신앙을 들춰볼 수 있습니다. 우리들의 신앙이 정말 살아있는 그리스도를 우리는 믿고 있는가? 우리는 이 성체 속에서 살아있는 그리스도를 느끼고 우리는 성체를 모심으로써 그분을 생생히 살아있는 그분을 우리가 먹고 우리가 집으로 돌아갔을 때 그분을 집으로 모시는 것입니다. 그래서 모든 병마와 모든 악들을 우리들의 집으로 쫓아내는 것이 됩니다. 예수 그리스도께서는 이 성사들을 통해서 당신의 전능함을 우리에게 주셨고 우리들을 구원으로 이끌고 계십니다. 이렇게 할 때 악은 우리들 안으로 들어오지 못합니다. 그리스도의 현존 앞에서 악은 어떤 힘도 발휘하지 못합니다. 오늘 복음의 세 번째 부분, 마지막 부분에서는 이 복음에서 가장 중요한 것이라고 할 수 있습니다. 예수님께서는 많은 사람들이 의심하고 있었지만 몇 사람들의 굳건한 믿음 덕분에 예수님께서는 다시 한번 당신의 사명의 권능을 드러내셨습니다. 예수님은 단순하게 죽음을 생명으로 이끄시는 모습입니다. 이러한 모든 것 속에서 예수님께서는 당신 자신을 드러내는 것이 아니라 즉 이적을 행하고 사람들을 치유하고 기적을 행하는 그런 분으로 드러나는 것이 아니라 그분께서는 당신을 보내신 분의 아드님으로 드러나시고 겸손한 마음, 신실한 마음으로 기도하는 사람들을 도와주는 분으로만 소개하십니다. 심지어는 사람들은 이렇게 말했습니다. 딸이 이미 죽었기 때문에 스승님을 수고롭게 할 필요가 없다라고 했습니다. 그럼에도 불구하고 예수님께서는 두려워하지 마라. 믿기만 해라 라고 하셨습니다. 이런 그 상황을 상상해 보십시오. 여러분들의 삶에 적용해 보십시오. 여러분들이 이 인생에서 모든 것을 다 잃었습니다. 어떤 누구도 여러분에게 희망을 보지 못합니다. 그러나 성체 안에 계신 예수님만이 실패한 여러분들에게 두려워하지 마. 믿음만 가져. 믿기만 해 라고 하시는 그분을 생각해 보십시오. 그분의 약속은 날마다 이 세상 끝날까지 우리와 함께 할 것입니다. 두려워하지 마.
믿기만 해라는 이 말씀은 오늘 이 거룩한 미사 중에 우리들에게 하시는 말씀입니다. 특히 이 세상은 지금 두려움에 떨고 있습니다. 전쟁과 폭력에 떨고 있는 이 세상에서 하시는 말씀입니다. 예수님께서는 당신 제자들을 선택한 제자들을 가까이 부르시고 그 아이의 어머니와 아버지만을 데리고 그 아이가 죽어 있다는 방으로 들어갑니다. 그 뜻은 바로 우리들을 당신의 생명의 신비 죽음과 생명의 신비로 우리를 초대하는 것 같습니다. 십자가, 고통, 생명, 눈물 이 모든 것들이 기쁨으로 바뀌는 순간 바로 그런 방으로 우리들을 초대하십니다. 그 아이가 누워있는 방입니다. 그 방은 야이로의 집의 어떤 침실로 끝나는 것이 아닙니다. 가장 내밀한 우리들 각자의 가장 내밀한 내면의 영혼의 방입니다. 영혼의 공간입니다. 암흑입니다. 아무런 빗줄기도 비치지 않은 암흑의 영혼의 한 방입니다. 그곳에 예수님께서 들어오십니다. 그래서 당신을 믿는 사람들인 제자들 몇몇과 그 어두움에 빠져있는 영혼을 사랑하는 그 어머니 아버지 즉 우리들을 사랑하는 우리들의 아픈 영혼을 사랑하는 그 사람들을 데리고 들어오십니다. 그리고 암흑에 사는 우리들의 영혼의 그 방을 밝게 해주십니다. 생명을 가져다 주십니다. 치유가 도달합니다. 이 복음 말씀은 흥미롭습니다. 믿지 않는 모든 사람들은 집 밖에 내버려 두십니다. 그리고 믿는 사람들만 데리고 방으로 들어갑니다. 그리고 예수님께서는 그 소녀에게 소녀를 일으켜 세우십니다. 죽음으로부터 생명으로 끌어내는 모습입니다. 아무리 가까이 그 집안과 예수님과 가까이 있었던 사람일지라도 믿음이 없던 사람들은 이 방 밖에 집 밖에 있었습니다. 하느님께서 자비를 보이십니다. 정의도 공정도 진앙도 모든 것은 하느님의 선물이지만 동시에 책임을 부여하는 선물입니다. 우리들의 삶에서 우리는 책임을 져야 합니다. 사랑하는 형제자매 여러분 오늘 저녁 이 거룩한 미사를 봉헌하면서 우리는 주님을 만납니다. 우리들의 손을 그분께 내밉시다. 그래서 예수님께서 우리들의 손을 만져주시고 우리들의 손을 잡고 일어나라 라고 말씀하시도록 손을 내밉시다. 신실하게 손을 내밉시다. 그래서 생명의 희소식을 받아서 돌아갑시다. 그분께 우리들을 열어드립시다. 우리들의 마음을 열어드리고 우리들의 영혼의 그 암흑에 쌓인 영혼의 한 방을 열어드립시다. 그래서 낡은 과거의 삶, 죄의 삶으로부터 새로운 생명으로 들어갑시다. 우리들의 마음을 열어드립시다. 그래서 예수님의 그 빛이 우리들의 암흑의 방을 비추어 주도록 그분의 사랑이 그 방을 감싸도록 그래서 오늘 이 미사 중에 우리들의 인생 자체를 새롭게 해주십사 청합시다. 아멘.